Hey guys, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. సో చాలా రోజుల నుంచి అయితే మన ఛానల్లో వీడియోస్ అయితే ఏం పెట్టలేదు. సో ఎందుకంటే బాబు చాలా బిజీ అయ్యాడు. ఈ బాబు కూడా నేను బిజీ ట్రై చేస్తున్నాడు. సో అందుకని వీడియోస్ ఏం పెట్టలేకపోయాం. సో ఈ రోజు అయితే ఒక వీడియో చేయబోతున్నాం. సో అందరికీ తెలిసింది జోలో చిప్ అని చెప్పి. సో మేము ఎప్పటి నుంచో చేద్దాం అనుకుంటున్నాం కానీ టైం దొరకలే. సో ఇప్పుడైతే జోలో చిప్ బుక్ చేసాం, వచ్చింది. సో ఈ రోజు అయితే తినబోతున్నాం. సో దీంతో మనకి ఇక్కడ ఇది వార్నింగ్ అని ఉంది గైస్. వార్నింగ్ ఏముందంటే నాట్ ఎవ్రీ వన్ విల్ ఎంజాయ్ ద ఎక్స్ట్రీమ్ హీట్ అంట. అంటే అంత మీకు తెలిసిందే చిప్ అనేది అంత కారము దాని ఏమంటారు హీట్ అంటే స్పైసీ అంత స్పైసీ ఉంటది. అండ్ ఇక్కడ మీరు కోట్ ఏంది చూసిరా, ఆఫ్టర్ దిస్ హెల్ షుడ్ బి ఈజీ అంట. అంటే హెల్ కన్నా ఘోరంగా ఉంటుందని చెప్తున్నాడు. చూడాలి. సో ఇప్పుడు మా ఛాలెంజ్ ఏంటంటే జోలో చిప్ ఓపెన్ చేసుకుంటాం. ఒకటే సింగిల్ చిప్ ఉంటుంది 200 రూపీస్ కి. సో అది మాకు టైమర్ ఉంది, మేము టైమర్ ఆన్ చేసుకుంటాం, చిప్ టేస్ట్ చేస్తాం, తింటాము. అందులో మొత్తం తినేసేయాలి. అందులో ఎవరైతే ఫస్ట్ వాటర్ ఆర్ ఎనీ జ్యూస్ ఆర్ సంథింగ్ అది ఎవరైతే ఫస్ట్ తాగుతారో అప్పుడు వాళ్ళు అవుట్. తర్వాత మళ్ళీ ఇద్దరికి ఉంటుంది, ముగ్గురు ఉన్నాం కదా, మళ్ళీ తర్వాత ఇద్దరిలో ఎవరు ఫస్ట్ చేసుకుంటే లాస్ట్ వరకు ఉన్నవాడు విన్నర్. లాస్ట్ ఎవరైతే ఉంటారో వాళ్ళైతే విన్నర్. అప్పటి వరకు అయితే అంతే అన్బాక్స్ అసలు అన్బాక్స్ చేయలేదు. ఇంకా కొటేషన్స్ అయితే చాలా వియర్డ్ కొటేషన్స్ ఉన్నాయి. యాక్చువల్లీ కారం ఉండడానికి రీజన్ ఏంటంటే క్యారోలినా రైపర్ అని చెప్పేసి ఒక స్పైసియస్ట్ చిప్ ఉంటుంది, ఇక్కడ చూపిస్తా స్క్రీన్ పైన. సో అది వరల్డ్ లోనే స్పైసియస్ట్ చిల్లీ అంట. సో దాని వల్ల అంత స్పైసీ అంటారు. మరి చూడాలి అంత ఉంటుందా లేదా. డబ్బా లోపల ఇచ్చేయండి. కానీ మనం ఇండియన్స్ అంటే బేసికలీ కారం తింటాము, ఇది కొంచెం చాలా ఓవర్ హైప్డ్ ఉంది కదా. యు కాంట్ సే క్యాన్ యు హ్యాండిల్ దిస్ డెడ్లీ చిప్. ఇక్కడ మీరు చూసినట్టయితే మొత్తం అంతా బయోమెట్రిక్ చేస్తున్నాడు. అది షూర్ దిస్ ఇస్ ఫర్ యు అని సంథింగ్ ఏదో ఇచ్చాడు. ఇది ఒక స్టిక్కర్ ఇచ్చారు, చిప్ అయితే ఇది మనం ఛాలెంజ్ చేసినట్టు ఇది పెట్టుకోవచ్చు. ఫియర్ దర్. అండ్ ఇంకోటి ఏంటంటే ఈ చిప్ తినడమే కాదు, ఇది ఒకవేళ పట్టుకొని ఇన్కేస్ మనం ముఖం మీద ఎక్కడ పట్టుకుంటే బిస్కెట్. వాట్ యు ఎక్స్పెక్ట్ ద షార్ట్ టర్మ్ లాస్ ఆఫ్ స్పీచ్, మౌత్ ఆన్ ఫైర్, ఇంపేర్డ్ విజన్ ఫ్రమ్ టీయర్స్, ఎక్స్ట్రీమ్ ఇది బయోమెట్రిక్ కానీ ఉంటుందా ఉండదు. గైస్ ఈ చిప్ ఏమో ఇంత ఉంది, చిప్ అంతా ప్యాకేజింగ్ ఇంత ఉంది. ఇంత ప్యాకేజింగ్, ఇంత పబ్లిసిటీ, ఇంత అడ్వర్టైజ్మెంట్ ఉంది కదా. చూడాలి ఇక టేస్ట్ చేసి చూడాలి. ఫస్ట్ టైం అరే కళ్ళు ఎగురుతుందిరా పైకి బాబు, ఎగురు కలపడటం నిజం రా. నవ్వుతాడు ఇక్కడ ఇచ్చాడు చింపానికి గో తెలుసు. అరే అంత భయం. అరే కళలో పడుతుంది మళ్ళీ నోరంటే కంట్రోల్ షేడ్స్ వేసుకోవాలనుకుంటే ఇక పైకి ఆకాశంలో పెడుతుంది, కింద పెడుతుంది. సేఫ్టీ ఇస్ నంబర్ 1 ప్రయారిటీ అనేది మేము ఏం చేయట్లేదు. స్పైస్ వాసన ఇక్కడికి వస్తుంది. నాకు ఇది స్టక్ అయిపోయింది. అరే నల్ల ఉందిరా. నువ్వు అరే ఎగురుతుందిరా అది. అరే ఎగిరితే మళ్ళీ పట్టదు అనుకో. ఏమన్నా అయితే కళ్ళు ఎవరైనా సీజర్ ఇస్తారా? కారం కారం వస్తలేదు. కారం ఉందిరా. తినకైతే పో. కారణం ఉంటుంది. సరే నాకు ప్యాకేజ్ ఓపెన్ అవుతలేదు. మరి ఇంత ప్యాకేజింగ్ చేసేసింది. అంటే అది పొడి ఉంటది కదా, అది ప్యాకేజింగ్ నోర్మల్ అయిపోతుందిరా. సీజర్ చేస్తున్నా. అరే ఇది ఏమొస్తుంది తెలుసా, అది గొడ్డు కారం వాసన వచ్చేస్తుంది డైరెక్ట్ గా. చిప్ వాసన ఏమొస్తలే. నైస్. నేను రెండుగా గివ్ బ్యాక్ అని కారం కొంచెం అనిపిస్తుంది. చిప్ వచ్చిందిరా. ఇదేంటి నా సకలం కొంచెం చిన్న మొత్తం కొంచెం పీస్ అయింది. నా ఒక్కటి మంచిగా ఉంది. సో బేసికలీ ప్యాకేజింగ్ చాలా దూరం పడదు. బేసికల్లీ ప్యాకేజ్ బాగా దూరం పడద్దు. నేను ఉట్టి అది ఒక్కటి నాకు తాగుతుందా
అరే అంట మళ్ళీ అది ఇలా ఒకటేసారి జక్క ఇలా తాగినా ఇక్కడ చూడొచ్చు మొత్తం నా దానికైతే కారం ఇలా అతుక్కొని ఉన్నా. అరే అది ఎట్లా తింటాం రా? ఏమైతుందో ఏమన్నా అయితే ఉన్నాయే బాధ్యతడు. మినిమం 2-3 bites. నాకైతే భయం అవుతుంది. నేను ఉంటాను నాకు డౌట్ పడుతుంది అసలు. ఒకవేళ మేము మళ్ళీ నెక్స్ట్ వీడియో కనిపిస్తే రెస్టారెంట్ అప్పుడు అది మ్యూజిక్ పెట్టేయచ్చు. ఇంతకుముందు ఇలా తిందామా? అది కాదు యాక్చువల్గా ఏంటంటే ఎక్స్ప్లెయిన్ చేస్తారు మొత్తం టైమర్ స్టార్ట్ చేసేస్తాం. సో మీకు అర్థమవుతుంది ఎవరైతే డ్రాప్ అయిపోతారో వాళ్ళు తాగేయచ్చు. ఏమన్నా వాటర్ తీసుకోవచ్చు, మాకు అన్ని రెడీ ఉన్నాయి. ఐస్ క్రీమ్ కూడా తెచ్చి పెట్టుకున్నాం ఏమన్నా అవ్వకుండా. సో స్టార్ట్ చేసేద్దాం. లెట్స్ స్టార్ట్. తిన్నాక టైమర్ స్టార్ట్ అవుతుంది. అప్పటి వరకు నో టైమర్. లెట్స్ గో. నేను కారం తీసేస్తాను కొంచెం. ఓకే అట్లా ఎట్లా తీస్తాం? సరే చలో రెడీ? చలో 3 bites కదా. 3 bites. 3, 2, 1 గో. నల్లా ఉంది. కారం ఉంది. అయిపోయింది. మనుషులు రా మేము. కారం ఉంది ఇక్కడ. నాకు ఈ కారం అలవాటు అనిపిస్తుంది. రేపు పొద్దు చూసుకోవాలి. స్టార్టా? నాకు మొత్తం అంత అనిపించలే guys. ఇప్పుడు మండుతుంది. తిన్నాక మండుతుంది. అంటే మండుతుంది. తిన్నప్పుడు ఏమనిపించాలి కానీ ఈడ తేడా కొడుతుండే ఆల్రెడీ ఏడ్ చేస్తుండే. గొంతులో మండుతుంది. అయిపోయింది. ఎక్కడ వస్తున్నారా మండుతుంది బ్రో. గొంతులో మండుతుంది. నోరంతా కారం కారం కానీ అయిపోయింది. ఐ కెన్ స్టిల్ మేనేజ్. మనోడు అయిపోయింది. ఇచ్చేట్రా ఇంకొకటి. ఉండాలి అలా పక్క. ఏడుస్తుంది బాబు. చుక్కలు తెలుస్తుంది రమ్మంట. ఏం చేద్దామంటావు మరి? మన చేతికి అంతా అక్కడక్కడ కారం ఉంది. ఏమైనా మాట్లాడతాం అంతా. హౌ ఇస్ యువర్ ఫీలింగ్? హౌ ఇస్ యువర్ ఎక్స్పీరియన్స్? ఇంకో డిష్ కావాలి లేదా ఒకసారి కళ్ళలో పెట్టుకోరా. ఓకే గివ్ అప్. అరే నీకేమైతుంది? ఏమైతుంది? నువ్వు నాకు అంటిగా కొంచెం చెమటలు వస్తున్నాయి. వెంటిలేషన్ లేదు, ఫ్యాన్ కూడా తక్కువ చేసి. ఏమైనా అవుతుందా? చెవుల్లో ఏమంటుంది కానీ నోరంతా ఇట్లా అవుతుంది. వైబ్రేట్ అవుతుంది కదా. నేను ఒక 2-3 minutes ఉంటే సెట్ అయిపోతుంది. అవసరం కూడా లేదు. బాగా బుక్కలకి ఇప్పుడు నేను ఇంకా మంచి గడ్డుకారం వేసి చేస్తాను. సో కలర్ నీళ్ళు అయితే వస్తున్నాయి నీకు. ఇక్కడ తినాలంట. కొంచెం జూమ్ చేయండి ఇక్కడ. అరే అంతా వైబ్రేట్ అవుతుంది ఆ చెంపలు. బటర్ మిల్క్ కావాలంటే బటర్ మిల్క్. గివ్ అప్. ఐస్ క్రీమ్ పెట్టని చచ్చిపోతావా? నాకు చెమటలు వస్తున్నాయి. ఇదంతా వైబ్రేట్ అవుతుంది రా నాకు. వైబ్రేటర్ ఉందా? ఇప్పుడు నాకు ఓకే అనిపిస్తుంది. నాకైతే ఓకే. కానీ గొంతులో కారం అనిపిస్తుంది అంతే. నాకు పండు కొంచెం కారం నాకైతే అనిపిస్తుంది. అందరికైతే నరకరాని కారం పాకుతుంది. కళలకే నీళ్ళు వచ్చేసినా నాకు బయటకు వస్తుంది. నాకు చెమటలు వస్తుంది. నాకు ఏమనిపిస్తుంది కానీ కారం ఉంది. బయట మనము అరే. తింటే ఎట్లా ఉంటుంది. వీడు ఇంకా కారం అంతేగా వీడి డబ్బాలని నా దాని కుటుంబమే కారం ఎక్కువ ఉందిరా. అరే చూపించావు కదరా. ఆడియన్స్ ఏంది వైబ్రేట్ అవుతుంది. ఇదంతా నాకు స్కిన్ తెలుస్తుంది కదా ఇదంతా. ఏం లేదు.
రెడ్ అయిపోయింది tongue. అది టేస్ట్ బడ్స్ ఉంటాయి అని బయటకు వచ్చి బేసిక్ గా కారం అయితే ఉంది, అది చంపాలకి వైబ్రేషన్ అయితే తెలుస్తుంది. అది ఇంకోటి ఏమంటాము, అది చెప్పినట్టుగో షార్ట్ టర్మ్ లాస్ ఆఫ్ స్పీచ్ అంటే ఓకే. నవ్వుతారేదా? నేను మాట్లాడుతాను నవ్వాలి. కానీ స్పీచ్ అంటే మనం ఇట్లా కారం కారం అంట కదా, ఆ స్పీచ్ కారం. మౌత్ ఆన్ ఫైర్ అయితే ఉంది పక్క. మౌత్ ఆన్ ఫైర్ నాకు లేదు, నాకైతే అది నాకు ఫైర్ వేయడం తెలుసు, మౌత్ లేదు. ఫైర్ అనేది గొంతుకుంటే తగ్గిపోయింది. ఇప్పుడు ఏమైనా వైబ్రేట్ అవుతుంది మొత్తం గుడ్డంతా. నీకు వైబ్రేట్ అయితే లేదా? అయిపోయింది. పోయి మనం ఎంతనో ఇచ్చినాం గాయస్, మేము ఐస్ క్రీమ్, బాదం మిల్క్, జ్యూసులు ఏమేమో తెచ్చిండు. అన్ని తెచ్చుకున్నాము. అసలు నాకు ఒక అడ్వాంటేజ్ గైస్, నాకు కోల్డ్ ఉంది, ఇది తినేసరికి సెట్ అయిపోతుంది అని వచ్చింది. అంత అయితే లేదు, ట్రై చేయొచ్చు మీరు కూడా. ఏమంత అసలు చెప్తున్నా కదా. వద్దు యాక్చువల్ మేము తిని ఒక 3 minutes 4 minutes అంతే మండుతుంది. ఇప్పుడు ఎంత అయింది కదా? అంటే ఒక 3 minutes దాకా 3 minutes అవుతుంది అంతే. సో తర్వాత అయితే మనకి ఏమంత ఫీలింగ్ కూడా అంత లేదు, కానీ లోపల అనేది నీకు కొంచెం కారం అని అనిపిస్తుంది. నాకు ఏమైందంటే యాక్చువల్ నేను తీసుకున్నా కదా, తీసుకున్న తర్వాత లోపలికి వెళ్ళిన తర్వాత ఎక్కిలు స్టార్ట్ అయ్యి, దానివల్ల ఆటోమేటిక్ గా మంట అయితే ఇంకా కొంచెం సెన్సేషన్ ఉంది. మరి వీడియోలో చూపించా అంత అయితే అంత లేదు. నేను బేసిక్ చెప్తానా, నేనైతే చాలా సెన్సిటివ్ ఈ ఈటింగ్ అని, బట్ నేను మేనేజ్ చేశానంటే యూ క్యాన్, అంటే తినేటోళ్ళకి అది కాకపోతే 4 tears కళ్ళకి ఇట్లా. కాదు కదా, నాకు తిన్న తర్వాత ఎక్కిలు వస్తున్నాయి కదా, ఆవిడ ఫీలింగ్ ఏమైంది తెలుసా? చచ్చిపోతా కాదు, అది ఏదో సినిమా నరాలు ఎలా పొంగి కోపం వస్తుంది కదా, అది ఇక్కడ అనిపించింది కానీ బయటికి రాలేకపోవాలి. మొత్తం ఇదంతా కారం తింటుంది. ఇంతకీ ఎవరికి టెస్ట్ చేయండి తప్పలేదు, ఎందుకంటే కారం అయితే చెప్పినంత లేదు. మన ఇండియన్స్ కి అయితే అంత కారం ఉండదు గాయస్ చెప్పాలంటే. నార్త్ ఇండియన్స్ అట్లా వాళ్ళకి అలవాటు ఉంటది కాబట్టి, సౌత్ ఇండియన్స్ కి అయితే ఏం ప్రాబ్లం ఉండదు, ఇంకా స్పైసీ హ్యాండిల్ చేయగలుగుతారు. అండ్ ఇది ఒక ఎక్స్పీరియన్స్ కాబట్టి ఫైన్, ఐఎమ్ గుడ్ విత్ ఇట్. ఎక్కువ సఫర్ అయింది నేను, అంటే స్టార్టింగ్ లో ఎక్కిల్ అది వచ్చి, నెక్స్ట్ సఫర్ అయింది బాబు కొంచెం లైట్ గా. స్టార్టింగ్ నాకేం రాలేదు నీళ్ళు, నా కళ్ళు రాలేదు, కళ్ళు నీళ్ళు రాలేదు, కానీ కారం అయితే ఉండే కదా, నేను ఒప్పుకుంటా. కారం ఉండే బట్ నాకు ఎక్కువసేపు లేకుండా నాకైతే. అంటే ఫస్ట్ 2 నిమిషాలు. ఇప్పుడు నెక్స్ట్ ఛాలెంజ్ ఛాలెంజ్ ఏంటి సార్, ఇప్పుడు తిరునాయగాడికి కంటి కింద ఫస్ట్ 2 minutes తినగానే తాగాలి, ఏదో ఒకటి ఉండాలి అన్నట్టు అనిపించింది. కానీ ఆ 2 minutes అయిపోయినాక ఏమనిపించదు. ఇంకా నేను సింగిల్ బైట్ లో తీసేసుకున్నాను మొత్తం. నేను కూడా 2 bites. బెటర్ ఆప్షన్ ఏంటి తెలుసా? గొడ్డు కారం ఎవరొస్తుందో మంచిగా నవ్వుతాం. సో ఆ కారం తెచ్చుకొని ఏదో మన లోకల్లో దొరికే చిప్స్ తెచ్చుకొని దాని కారం కూడా అసలు ఏం బ్లాక్ ఉంది, టేస్ట్ లేదు చిప్ కి, కారం టేస్ట్ చిప్ అంతా. కానీ చెప్పాలంటే కడుపులో మండుతుంది. కడుపులో నాకు మంటలేదు, నాకు కడుపులో మంటలేదు. సరే ఇండివిజువల్ ఎక్స్పీరియన్స్ చెప్పండి. నాకైతే సెన్సేషన్ వస్తున్నట్టుంది లోపల వస్తున్నట్టు. సో ఇది రివ్యూ రేపు పొద్దున్న తెలుసుకుందాం. నాకు వచ్చేసి లోపల మంట ఏం లేదు, తిన్నప్పుడు ఏమైందంటే డైరెక్ట్ గా మింగేది కదా, గొంతులో మంట ఉండే. నెక్స్ట్ వచ్చేసి కారం వల్ల పక్కన మంట, అంతే. ఇప్పుడైతే వైబ్రేషన్ నాకు వచ్చి ఫీలింగ్స్ వైబ్రేషన్ వచ్చింది, చెవులోకి వెళ్ళి పొగలు వస్తాయేమో, పొగలు రాలే. నెక్స్ట్ వచ్చేసి అన్ని తగ్గిపోయి ఇప్పుడైతే మౌత్ లో కూడా ఏం అనిపిస్తలేదు సెన్సేషన్. అదే నాకైతే ఫస్ట్ తినగానే లోపల ఇట్లా అంతా వేడి అంటే ఇట్లా ఏదో ఒకటి తీసుకోవాలి, తర్వాత ఒక 2 minutes చెప్పిన ఏం లేదు. అండ్ కొంచెం ఇప్పుడు నాకు కొంచెం కడుపులో అంటే ఇలా హీట్ అంటే ఇట్లా అవుతున్నట్టు అనిపిస్తుంది తప్ప ఇంకేం లేదు. అంతే ఇక నాకు మొత్తం డోర్స్ అని క్లోజ్ చేసేసిండు, ఫ్యాన్ నడుస్తలేదు, చెప్పులు వస్తుంది అంత లేదు. వీడికి కళ్ళల్లో నీళ్లు తిరిగినాయి కానీ రాలేదు. ఇది పొద్దున్న రేపు వస్తుంది అండి మంట, అది చెప్పాల్సిన కట్టు
ఏం లేదు సరే ఏం లేదు. సో ఇక తాగేద్దామా? మనం ఇప్పుడు తాగొచ్చు ఏదైనా. యాక్చువల్గా మనం ఇంకోటి ఏంటో చేద్దాం అంటే ఇన్ కేస్ దీనికి వచ్చే వ్యూస్ బట్టి ఎవరైనా తెలియని ర్యాండమ్ ఉంటారు కదా ఒకళ్ళు ఇంట్లో అలా ఇది చేస్తామని అడుగుతారు ఇంట్లో. వాళ్ళకి ఇద్దాం అంటే మా ఎక్స్పీరియన్స్ నేను చెప్పాను కదా ఏం లేదని వాళ్ళు సగం బయట తినేద్దాం అంటే ఏమంటావు. దీనికి వచ్చే రీచ్ బట్టి దీనికి రీచ్ బాగా వస్తుంది చేస్తాం ఎందుకంటే బడ్జెట్ చాలా ఎక్కువ అయిపోతుంది మా దానికి రెగ్యులర్ గా వీడియోస్ వస్తున్నాయి కదా యాక్చువల్ గా. సో వీడియోస్ కూడా ప్లాన్ చేస్తున్నాం వస్తాయి ఇక్కడ నుంచి మంత్లీ ఒక 2 వీడియోస్ వీక్లీ 2 కష్టం మంత్లీ 2 మంత్లీ అంటే మెల్లమెల్లగా వస్తుంది. సో అది గైస్ సో థ్యాంక్ యూ ఫర్ వాచింగ్. సో యాక్చువల్లీ ఇంకోటి ఏంటంటే ఇప్పుడు వీడియో చేయొచ్చు బట్ అది ఎవరు ఫస్ట్ ఏం లేదు సో సెన్సేషన్. చాలా అయితే వీడియో ఇక్కడ ఎండ్ చేసేద్దాం. సో మళ్ళీ నెక్స్ట్ వీడియో కలుసుకున్నాం. నేను చెప్పాను లైక్ షేర్ కమెంట్ అండ్ Subscribe సబ్స్క్రైబ్. See టు you అవర్ in యూట్యూబ్ ఛానల్ బ్రదర్స్ ఫ్రమ్ అనదర్ మదర్. see you in another video. 3 సార్లు చెప్పిన. చాలు Okay, చెప్పేసి Bye bye. Bye.